ติดขัด ธาตุดิน ธาตุน้ำ ธาตุลม ธาตุไฟ อันใดอันหนึ่ง เพียงแต่เขาติดขัด ขัดข้องเล็กน้อย เฮาก็ป่วย เห็นบ่ เฮาก็เกิดเจ็บป่วยขึ้นมาทันที จั่งซั้นชีวิตเป็นของบ่ยั่งยืน ความตายเป็นของยั่งยืน ชีวิตเป็นของบ่เที่ยง ความตายเป็นของเที่ยง แต่อาตมามาเห็นญาติโยมได้ตั้งอกตั้งใจ ส่วนหนึ่งก็ดีใจนำ คันสิว่าเสียใจก็แม่นอยู่ในส่วนที่ต้องจากกันไปโดยบ่มีมื้อกลับมา แต่ว่าในส่วนดีใจก็คือเห็นพี่เห็นน้อง เห็นญาติเห็นโยม เข้าใจในเงื่อนไขของชีวิต ว่ามันเกิดมาแล้ว มันเอาความเจ็บมานำ เอาความเฒ่าความ